అందరికీ నమస్కారం అండి. మాతృదేవో భవ అనాథాశ్రమం. ఈరోజు కీర్తిశేషులు శ్రీమతి జవాది రజని గారి వర్ధంతి సందర్భంగా మరి ఇక్కడ ఉన్నటువంటి యొక్క అభాగ్యులందరికీ కూడా మరి వారి కుటుంబ సభ్యులు వారి కుమారుడు అయినటువంటి జవాది రమేష్ బాబు గారు వారి తల్లిగారు అయినటువంటి జవాది రజని గారి వర్ధంతి సందర్భంగా మరి విశేష అన్నదాన కార్యక్రమం చేయిస్తూ ఉన్నారు. మరి రజని గారు మీరెక్కడున్నా కూడా మీ పవిత్రాత్మ శాంతి చేకూరాలని మాతృదేవోభవాసం తరపు నుంచి అలాగే మరి మీ యొక్క కుటుంబ సభ్యుల తరపు నుంచి సాక్షాత్తు ఆ భగవంతుని వేడుకుంటున్నాము. అలాగే మరి రజని గారి గురించి చెప్పాలంటే ఇంటికి ఎవరు వచ్చినా కూడా మరి అన్నం లేదనకుండా మరి వారి స్టూడెంట్సే కావచ్చు శిష్యులే కావచ్చు మరి ఇంటికి వచ్చినటువంటి అతిథులందరికీ కూడా మరి కడుపు నిండా భోజన సదుపాయం కల్పించి మరి వారు మరి కడుపు నిండా భోజనం చేసిన తర్వాతనే మరి పంపించేవాళ్ళు. అలాంటి మహావ్యక్తిని కోల్పోయినటువంటి జవాది కుటుంబ సభ్యులందరికీ కూడా మరి తీరని శోకం అని చెప్పుకోవచ్చు. అలాగే మరి రజని గారు మరి వారి కుటుంబం చల్లగా ఉండాలని ఎంతో కష్టపడి మరి చిన్నప్పటి నుంచి కూడా పిల్లల్ని చాలా అల్లారుముద్దుగా పెంచుకొని మరి ఈరోజు ఒక ఉన్నత స్థాయికి వచ్చారు మరి రమేష్ బాబు గారు. అలాంటి రమేష్ బాబు గారి తల్లిగారైనటువంటి రజని గారికి మరి ఇంత చక్కటి కార్యక్రమం నిర్వహించి ఇక్కడ ఉన్నటువంటి ఒక అభాగ్యులందరికీ మరి విశేష అన్నదానం చేయిస్తూ ఉన్నారు. మరి వారికి కూడా ప్రత్యేకంగా ధన్యవాదాలు తెలియజేసుకుంటూ అలాగే మరి ఒక అన్నదానం చేయిస్తున్నటువంటి వారు మరి రమేష్ బాబు గారు కూతురు అలాగే అల్లుడు అలాగే మనవళ్ళు మనవరాళ్ళు అలాగే మరి జయంతచారి గారు వారి తండ్రి గారు అయినటువంటి వారికి కూడా మరి మాతృదేవోభాషం తరపు నుంచి మరి ఆత్మశాంతి చేకూరాలని అలాగే మరి జవాది లక్ష్మీకిషోర్ గారికి కూడా మరి ఆత్మశాంతి చేకూరాలని మరి యొక్క అభాగ్యుల ద్వారా అలాగే మరి వారి యొక్క కుటుంబ సభ్యుల ద్వారా మరి సాక్షాత్తు ఆ భగవంతునికి తెలియజేసుకుంటూ మరి ఈరోజు అన్నదానం చేస్తున్నటువంటి రమేష్ బాబు గారికి కూడా సదా ఆ భగవంతుని ఆశీస్సులు ఎల్లవేళలా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ సెలవు తీసుకుంటున్నాము. థ్యాంక్ యూ అండి. థ్యాంక్ యూ సో మచ్. పసివాణమ్మా నువ్వే లేక వసివాడానమ్మా, మాటే లేకుండా నువ్వే మాయం, కన్నీరవుతోంది ఎదలో గాయం. అయ్యో వెళ్ళిపోయావే నన్ను దిలేసి ఎటుపోయావే, అమ్మా ఇకపైనే వినగలనా నీలాలి పాట, నే పాడే జోలకును కన్నెత్తి చూసావు అంతే చాలంటా.